별로 예쁜 아이들 보시면서 힐링하세요. 얘는 홍사예요. 홍사인데 컬러가 진짜 이쁘게 들었네요. 화분도 여기 지금 이것도 은빛 공방에서 지금 나온 화분이에요. 이 화분이. 그 다음에 룬데리가 이렇게 또 이쁘게 폈어요. 룬데리가 꽃이 굉장히 진하면서 이쁘더라고요. 이쁘죠? 그 다음에 이렇게 한번 봐보세요. 매일 똑같은 사진 같지만은 아니에요. 아이들이 바꿔져요. 자꾸 화분도 바꿔지고. 예. 저기 가에 저것도 은빛 공방에서 나온 화분입니다. 꽃돈담배. 자, 보이시나요? 지금 멀리 있는 애들은 이름을 제가 못 보겠어요. 화이트 그린이 보시고, 그 다음에 수호사장 가볼게요. 프리마돈나가 이렇게 이쁘네요. 단의 여왕 또 다른 작품으로 들어와 있어요. 그렇죠? 이거는 섭세실리스라도 다 똑같은 게 아닌 것 같아요. 라울. 이거는 오래된 목둥이네요. 이쁘죠? 그 다음에 이거는 독일 샴페인. 잠깐만요. 독일 샴페인이랍니다. 독일 샴페인. 여기는 다이아몬드 스테이크. 햇빛이 안 보여. 어디야? 다이아몬드 스테이크. 룬데리 꽃이 예쁘게 피었죠. 확대해 볼까요? 가까이 가볼까요? 예쁘다. 그 다음에 엘 히어로도 이쁘죠. 그 다음에 원조 애성. 이건 처음 보는 건데. 원조 애성. 이거는 레인드라 화분까지 한번 보실래요? 원조 애성. 은설. 얘도 아기자기 귀엽죠. 아유 예뻐라. 흑요한 사도가 아니고 흑요한. 그 다음에 브레이브 얼굴 이쁘죠. 브레이브 금인가봐요. 그 다음에 을려심. 얘것도 이쁘다. 꽃이 피었어요. 이렇게 아기자기 꽃이 이렇게 아기자기. 꽃 보세요. 손톱만한데 확대해 놓으니까 이렇게 보여요. 손톱만해요. 만물상이라는데 이게요, 이거는 아주 희귀종 같아요. 이 까만 거 이거죠, 마른 게 아니래요. 이게 가지가, 이 까만 가지, 실가지가 많으면 많을수록 비싸답니다. 고가랍니다. 저는 이게 마른 가지인 줄 알고 뜯어내려고 그랬어요. 신기하죠? 자, 전체적으로 또 한번 보여드릴게요. 이렇게 정말 여기는 오면 심심치가 않아요. 혼자 보기 아까워서 또 올려드립니다. 알스토니. 야, 귀여워라. 이거 알스토니랍니다. 미니 무슨 이렇게 또 이렇게 보이죠? 알스토니. 익스팩트리아. 저게 익스팩트리아라요. 익스팩트리아. 실버킹 금. 이게 또 직봉금. 화이트 그린이 또 이런 작품이 있어요. 화이트 그린이 진짜 멋있죠. 핑크 뜨사. 비치우리대가 제가 어제 심은 게 그 녹색이었잖아요. 오래되는 게 이렇게 또 색이 이쁘게 들었어요. 그 다음에 석연화.
저도 석연화 보면 뭔지 모르게 기분이 좋아요. 뭐 엄청 날 테니까. 유럽 청금장. 사장님 보고 사달라고 사느라고 서울 것인데. 그 다음에 올펫. 올펫이고요. 그 다음에 앙팡금. 앙팡금이랍니다. 헬리아. 오, 멋있다. 진짜 이쁘죠? 헬리아. 너무 이쁘다, 이거. 이런 형 진짜 좋아해요. 이렇게 샌디고 이렇게 탁 수영 쳐지고 너무 멋있지 않나요? 아유 색깔 있건 얼른 팔아야 돼. 자, 저 위에 있는 애들 좀 보세요. 팔아줘. 저렇게 컬러가 이뻐요. 저 애가 이름이 뭔지 모르겠네. 얘기 들으셨죠? 사장님 손 뗀다고. 아무튼 오래되면 다 값이 나가는 애들이에요. 몸값이 나가는 애들이에요. 내가 그냥 본전 수연. 팔으라 했는데 그 지금 수연도 제가 좋아하는 수연입니다. 제가 수연. 보는 관점이에요. 수연. 두 남자들이 지금 이게 원주 완전 있죠. 철화 종류인데 이거. 방 하나에 그렇게 세 개를 했는 거야. 버클리금. 야, 내가 서 사장님이 문제가 생겨서 이걸 우리 보고 로우가 다른 작품이 또 올라와 있어요. 로우, 호비탕인, 에쿠스가 약간 룬데리 비슷하네, 그죠? 크라시앤 라이언 화분이랑 좀 보세요. 호전 부분도 이렇게 화분에다 심어놓으면 멋져요. 카스피 철화. 또 복화사나도 좀 특이하게 생겼어요. 가까이 보실래요? 아니 거기 약이 있으면 아니 아빠 약만 갖고 그냥 오지. 복화사나 옆엔 또 이름이 뭔지 모르겠어. 무섭다 이거는. 근데 멀리 보면 이뻐요. 바로세금 화분이랑 잘 어울리네, 그죠? 바로세금. 그 다음에 저 애들은 이름 잘 모르겠어요. 크로마. 얘 크로마야. 수영 이쁘게 쳐진 애가 크로마. 예술적이네. 야, 이렇게 해도 저렇게 항아리 형인데 이렇게 한번 만들어 봐야 되겠어요. 항아리 형인데 위를 다 막고 파낸 거네요. 이 부분을. 이쁘다. 저렇게 하나 만들어야겠어 오늘. 얘들 좀 보세요. 8,000대 팔이 안 난다. 8,000대. 그 다음에 라울금이래요. 라울금. 네. 장미허브. 그게 2층이잖아요. 가보셨다 그랬잖아. 정난. 사장님 흉을 보는 게 아니라 에케리아. 병기도 에케베리아인가? 에케베리아? 10만 원 주고 또 달았어요. 왜냐면 물을 잠그고 그냥 빼는 에케베리아. 다 드러내는 거야. 이거 딱딱하구나. 그거 왜 드러내냐? 보일러만 안 켜지게 보일러 물만 빼준 게 일해야 되는데. 그 다음에 한번 끊어볼까? 저거 물만 잠그고 물에 그게 되죠. 애프터 글로우. 이거 밸브 있잖아요. 룬데리가 좀 꼽힐 때구나. 다 드러내는 거예요. 병기를 다 떼어내고. 기칸디아. 녹기란도 이쁘더라고요. 얘도 수영 잡은 애들 보니까 이뻐. 녹기란 귀엽죠? 그 다음에 축전. 금사호. 녹기란. 멋있다. 녹기란. 그린이 8,000대 다른 모습이에요. 실큐. 일부러 또 가기 뭐 하니까 거기 서울비하고 거리가 멀잖아. 1시간이잖아. 우리가 2시간이잖아. 네. 라일락. 되게 무시를 해요. 기술자예요. 그래서 소송록. 예쁘다. 소송록이 이렇게 예뻐요. 꽃이 활짝 피었네요. 소송록. 그냥 뭐 야, 연수 같은 10만 원도 안 받아도 돼. 얘는 이렇게 거리가 있으니까 진짜 이쁘네요.
바로세금 전체적인 모습 보여드릴게요. 라일락이 묵은 가지가 이렇게 멋있어요. 라일락. 그 다음에 고미철학. 고미호가 아니고 고미철학. 도테랑금. 화분이랑 잘 어울리네, 그죠? 에그린원. 아마빌레. 화분이랑 보세요. 아마빌레. 흑법. 아니, 여기는 바이솔. 저도 바이솔 오늘 필요한데. 너무 이쁘다, 그죠? 아이린 화분이 또 바뀌었어요. 아이린 화분이 또 바뀌었죠. 그 다음에 단의 여왕. 홍민이 아주 꽃대가 엄청 올라왔어요. 이렇게 멋있죠. 팡이 제로. 팡이 샹그릴라 화분이랑 이쁘네요. 자, 얘들도 보시고 힐링 한번 하시고요. 단도리스 철화예요. 그 다음에 애연금은 아직 그 자리에 있네요. 상조, 어배사군, 얘들도 자리를 아직 지키고 있어요. 블루야 블루. 자, 이렇게 해서 애들은 다 자리를 그대로 지키고 있어요. 양진도 있고 아직 자리를 지키고 있습니다.